ভিডিও দিরাম, আশা করি আপনারার ভালা লাগবো। আর সিলেট নগরীর প্রাণকেন্দ্র জিন্দাবাজারের অবস্থা এবং পরিস্থিতি। আপনারা জানেন যে সিলেট নগরী যেহেতু ঈদ চলের এবং ঈদর আজকে দ্বিতীয় দিন, আজকে কিন্তু দোকানপাট খোলার কথা নায়, তারপরও আজকে অনেক দোকানপাট খোলা অই গেছে। তার কারণ অইলো গিয়া একটাউ যে 23 জুলাই থাকি লকডাউন, শুক্রবার থাকি আগামীকাইল। এই লকডাউন থাকার কারণে আজকে কিন্তু বহুত দোকানপাট খোলা অই গেছে, আপনারা হয়তো অনেকেই জানেন। সিলেট নগরীর প্রাণকেন্দ্র জিন্দাবাজার, জিন্দাবাজারের আশপাশে বেশ কিছু দোকান খোলা আছে, আপনারা দেখলেও বুঝতা পারবা। এবং গাড়ি ঘোড়া চলাচল স্বাভাবিক আছে, মোটামুটি অনেক গাড়ি ঘোড়া চলের। আগামীকাল থাকি লকডাউন অইলে হয়তো আর দোকানপাট খোলা থাকতে পারতো নায়, কঠোর লকডাউন অইবো। আগের যে লকডাউন আছিল, এই লকডাউন থাকি আরও কড়াকড়ি লকডাউন অইবো। তা আমরা আজকের সিলেটর দৃশ্য, সিলেট প্রাণকেন্দ্র জিন্দাবাজার, ঈদর দ্বিতীয় দিন আপনারার গেছে তুলিয়া ধরলাম। তো আশা করি আপনারা যারা আছইন প্রবাস থাকি, দেশ থাকি, সবে দেখিয়া আনন্দিত অইবা, আপনারার ভালা লাগবো। আর আপনারার ভালা লাগাটাউ কিন্তু আমরার গেছে সার্থকতা। সিলেটের ম্যাগাজিন টিভি থাকি আমরা সবসময় সময় উপযোগী ভিডিও দিয়া যাই। আজকের দুইটা বিষয়, একটা অইলো গি ঈদর দ্বিতীয় দিন সিলেটর অবস্থা এবং পরিস্থিতি কিতা, আর একটা বিষয় অইলো গি লকডাউন শুক্রবার, আগামীকাল শুক্রবার থাকি। এই বিষয়গুলা আমরা আপনারার গেছে উপস্থাপন করলাম। আশা করি আপনারা আপনারার মতামত কমেন্ট বক্সো লেখবা। সিলেটের ম্যাগাজিন টিভি সবসময় আপনারার লগে আছে, ইনশাআল্লাহ আগামীতেও থাকবো। সেই প্রত্যাশা, সেই আশা রাখিয়াউ কিন্তু আমরা পথ চলিয়া যাইরাম, আগুয়া যাইরাম। সিলেট নগরীর প্রাণকেন্দ্র জিন্দাবাজার। মোটামুটি জিন্দাবাজারো প্রায় দোকানউ খোলা আছে আজকে, আপনারা দেখরা, দেখিয়া বুঝতা পাররা। ঈদর এক সপ্তাহ ছুটি থাকে প্রায়, ঈদ আইলে ঈদর এক সপ্তাহর ভিতরে দোকানপাট খুলে না, আপনারার হকলরউ জানা আছে। কিন্তু লকডাউনর কারণে, করোনার কারণে এখন সব দৃশ্য পাল্টি গেছে, সব সময় পাল্টি গেছে। ও দেখউক্কা, দেখরা নি অবস্থা। কম বেশি দোকানপাট খোলা আছে। জিন্দাবাজার মূল পয়েন্ট এলাকাত বেশ কিছু দোকান খোলা, যদিও শপিং মলগুলো খোলা নাই, মানে মার্কেটগুলো খোলা নাই, কিন্তু এমনিতে যে দোকানগুলো আছে, এই দোকানগুলো খোলা আছে। আর ঈদর সময় অত গাড়ি শহরর ভিতরে দেখা যায় না, বিভিন্ন পার্ক বা বিনোদন কেন্দ্রর আশপাশে দেখা যায়, কিন্তু এবার শহরর ভিতরেও দেখা যায় বহুত গাড়ি। তো যাই হোক, প্রিয় ভিউয়ার্স সকল, ঈদ উপলক্ষে সিলেটর প্রাণকেন্দ্র জিন্দাবাজার, জিন্দাবাজার থাকি আমরা আজকের ভিডিও দেখাইলাম। আজকে অনেক গাড়ি ঘোড়া আছে, অনেক মানুষ আছইন, দোকানপাট খোলা আছে, ব্যবসা বাণিজ্য মোটামুটি চলের। এর কারণ অইলো গি লকডাউন সামনে, লকডাউন সামনে রাখিয়া এর জন্য। ধন্যবাদ আপনারা সকলরে, আবারও ঈদ মুবারক।